ఓ తమ కోడి జమేట్ వెళ్తాందిర్రా అంతా సీకాడికి ఎవరప్ప మేమా ఏరా మీరే ఓ వంజాంగి కొండకి వెళ్తామా మరి ఏందంకరా మనకు కొండ లేదా కానీ కర్రాలకమ్మ అంతా దూరం వెళ్ళిపోతారా ఓరప్ప నీకు బైగోల్రా కర్రాలకంతా అంతా దూరం వెళ్తామా మేము ఫోటోలు తీసుకోవడానికి వెళ్తాంలే అక్కడ ఎప్పుడు వదిలేస్తే కనరా ఫోటోలు అది కాదురాపా అక్కడి లొకేషన్ చూడడానికి వెళ్తామే మరి ఫోటోలు తీసుకోవడానికి అంతేవా ఫోటోలు తీసుకోవడానికి అంతే ఫోన్ తోటి ఫోటో తీసుకుంటాం ఓహో అలాగంతే బాగున్నది ఎవరెవరు వెళ్తారా ఇది వీడు మళ్ళా నేను అది నీ మిగతాలో ఉన్నాడు కూడా అలాగే మన గుంటలంతా వెళ్తాము మరి ఓ తమ్ము నాకు కూడా చెప్పవచ్చు కదా అలాగంతే అత సాయంత్రం చెప్పిదామంతేనరా నీకు కూడా ఎంత ఫోన్ చేసినా ఎత్తావే ఒరే కూడా నిజామే చేస్తావా నాకు ఫోను ఏ రాత నిజామే 3 సార్లు చేస్తాను ఫోన్ మోగి మోగి ఆగైపోయేది కానీ ఎత్తడం లేదు ఓహో ఇది బాగున్నదిలే ఓయప్పా భలేకున్నదిరా కొండ మీదకి ఎక్క గాంధు చూస్తే మతిపోతుంది కరెక్ట్ 5:30కి వెళ్ళిపోతుంది అక్కడే పొద్దు తెలియటప్పుడు భలేగుంటుందిరాపా కెమెరా కూడా మోసుకుంటున్నాపా ఫోటోలు తుక్కులు తీస్తుంది మరి ఇదో వీడంతే బ్యాగ్ వేసుకొని అందరికన్నా ముందే వెళ్ళిపోయినా అత మళ్ళా మర్చిపోరతన్నమాట వెళ్దామంటున్నారు మన గుంటలంతా నిజమేవా ఓరే గుండు ఈసారైనా చెప్పుడు రోయ్ మర్చిపోకుండా ఓరప్ప ఈరోజు జరిగిందంతా మర్చిపోలేమురా వెళ్ళేటప్పుడు తక్కువ సలివా గాంధు కూడా అలాగే వేసేది తక్కువ 2 మురకాలు కూడా సలి తూరిపోయేది గిజి ఎక్కువ తోలుతాం బండి కూడా ఏందిరా నవ్వుతంతి ఏందిరా చెప్పురా చెప్తే మేము కూడా నవ్వుతాం కదా అదో ఏంటి కేంద్రం కేకుతున్నారు ఎవరు రథము ఇంకెవరు బాలట ఆడేటోళ్ళు మరి వారు కేంద్రం కేకడం లేదురా బాండ్రు కేకుతున్నారు నీ కూడా వెళ్ళేటోడేమో మరి ఈ రోజు ఎందాక వెళ్ళడం లేదు అబ్బారాబ్బా రోజు కాడితే బాగా నొప్పులు పెట్టడం లేక రథము విడ్డీ గుంటాలు కదా నొప్పులు పడుతుందా నీకు అలాగ తెలియదా సరే రథము ఇంటికి వంట ఉండవాలి పదాడు పోదారు పదాడు మరి